করছো কথা মতে ভারী মনে পড়েছে ভাই মতো আমি নাও বলছি পারিবিনি ভাই তোর মনো সান্দ্রা কুলি গালা আছে ননি এই কেডা বেলা আইসিবে কাই তার কথা খাই কিনে বাবুলুস নি তুই এই তার কথা না বাব গরে বসিরা বল লাগনে সমান গুলাবাটা কিন্দ্রি বলছি আছে ভাই গর্ব যন্ত্রণাও সম্ভালি পারিবিনি ভাই ମୋ ପ୍ରସବ ସମୟ ବି ପାଖେଇ ଆସିଲାଣି এ টকি সৎকাতা কা আশা দিদি কইরলা কা ই মাসো রাখা বলিরলা আশা দিদি মিছা କିଛି ଗୋଟେ କର ଭାଇ চাণক্য মুইয়াতে খাইছে রা আশা দিদি দেখে আনবি চাণক্য বিলাই মারবি তাক টকি বিলাই পুরলা তাক রে বিলাই মিজা সমান চুলি পাটি বাটা বড় রেছি মেরা কর গরিস মারবি সমান কাঁদার গটক পাঁডাই পালাই বুঝ দেখ ভাই এলাবি কি ননি ভাই মুই আর বিলাই বললিনি কাই কলারে বিজি ভাই আশা দিদি জাগি যাই রেলিছি আশা দিদি মিশা মুই আসি পারবি নাই মকে বন্দাড়াইছি বললা কেতি লোক মনালে দেখনি ই সারি লোককে ডাকলি না শুবে বললাই মাইজি টকি মনে মিশা মনুষ পিলার কামালছি না মনুষ পিলা করবার রয়েছি মাইজি টকির কামার কাইটা করবুস সারি মাইজি টকি মনকে ডাকলি না শুবে বললাই কেনতা কর বলি পলাই লিখি আর মই মিশা এলাবে ভাই যাও গড়া চুকচুকা এলা বলে এলা মাতর 1400 টাকা বুড়ি গেলা সেটা মিলবাটা বুড়ি গেলা আইলে হবে কেনে 1400 নইলে ন কয়টা এলা ননি ভাই মোর পুଅ ହେଇଛି ভাই পিলা এলা ভাই ওহো দন বুড়া তু খেটলা আছে মুই টকি কটো বলতে রেলি আমার ঘর লক্ষ্মী উত্তর বলতে রেলি যে পিলা যাইটা মিশা হবে নু মাপুর দেবাটা আর গাই আমি তো আর করবাটা আলছি না মাপুর দেবাটা আর গাই যাইটা মিশা এলে হবে আলতা কি দেখো নিও ভাই আলতাকু এ টাঙ্গর মুন্ডা এলা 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 না এলা ও এলাকায় বাল বাড়ছি না এলাকায় ওই মামা বলবার না আমাকে এলা না মামা বলবার আমাকে ওই এলাকায় ও বাল্লিকায় সেটা কে আর তুই আরে ও এলাকায় কাটলি যাইছি আছে তোর মার পাটে গোটা দাম করতে বান্ধব টিঙ্গর রিঙ্গর দিল বুঝে এলাকায় নাইনি কাটলি যাইছি আছে বা দেখ নি ঠান্ডা পাড়ি গিয়ে কাঁচি আছে এলাকায় বা এলাকায় রবে এলা ওই এলা দাঁড় উপরে মুখলা
পেটা মুতলা যে উপরে যাও বলে এলা ডোল পারা বুঝা কিরকুরা কোয়ানি কান্দলানি ইয়া দে কান্দানি বাবু কান্দনি বাবু না কান্দ ডোল পারা বুঝা ইয়া দে ভাই বা কাই কলা অপরা পর কান্তিলে কাইটা এটা বুঝাই বুঝতা কাটলি গালানি সমান ইয়া দে তুই দরার যা কাকর পবন যদি বাজলা বলে আর পিলাকে জ্বর জুড়াইছি জ্বর জুড়াইলা বলে আর মেডিসালে বলতে বলে মেডিকালে নেবার আর সেটাকে দান্দায় বাড়িছি তুই যা ঘর ভিতরে নে যা ঠিক আছে ভাই মুই যাই জিবি আর ছাই ভিতরে কই দিকে রাইবি মুই যাইছি ভাই যা सर्दा लागला की यार मारन टोकी गोट मिलाय पिला गोट फुटाइला बोलू एला बोल कि ना जाओ हाँ पिला टोकी नय बागरे मबरूत्री देला देखी देखा काइनी मानो गुलगुलिया पिला है मिली गला रे बाली फूल पिला गोटे मिली गला बोल मारा याद अरे ना कोई नहीं दोसार दगा गोटमाटा छेड़ाई दिबी काईटा बोलले আমার টকি পিলা গোটে ফুটাইলা একুশিয়া কেবকে ওইটা কইল নিকা ইয়াদ আমার টকি পিলা গোটে জন্ম করলা কিনা আমার তি সেটা আমার बंजा पिला गोटे आइला जाओ मरन जीवन के काम कर याद एक जगह खबर कह दी बोलिया कहलनी याद मई मंगलवार बुटकी बुधार दिन के टकी मन आई बास देखा याद फिला मन तड़ा मिसा आई बास देखा टेगिया मन गोट लाख दर गिरा सिरा या टंड फंड मन ना मारो बिचारा टामन चमड़ा चपरा करत लागू टकी मन देखा तमे गरे मन गोट लाख रहा ए आराबत टकी केने गलाले अरे काइटा आले काइटा अन पासरी गेली टकी मन नवमी जा उल्टा बाटे कात कइतरे भाई याद गरे मन गोट लाख दर गिरासा खाली माई सेट लगा रही मस्त डोगाइबास है पानी दोरबास डोगाइबास तो भाई बोल्डर को उड़ान देबी समान कतर बास केंतर की टकर छाड़ी गला परा पिला मनर पा चंडी को उड़ान देबी जिंजारी खाई भाई आरी पुड़ी मद पिला मनर पा चंडी को उड़ा टकी मनर पा ए डकरी मनर पाई याद बड़ाई तो कहली नी तुई अलग टीका देला बोले बड़ा हुए काइटा बोले डंडी डुंडा पेदी कर आतस की नाई डोल पारा उलुली मारला बोले बढ़िया मार उलुली गाय तुई फटला डबा बाजला पारा खड़ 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 उलुली मार याद टीका देला बोले बड़ा तुम अरे ए जरी बेटू मन फटकार मन तुम याद रंदा बड़ा सरले आसा है काइटा बोले बड़ बड़ लोग खाई कि नहीं अरे खोली छाड़ दो भाई टप ना बड़ कत कत फेंक दे बस तुम्हार काम सेटा तुम्हार माछ आन देबी काटा बेट खाई बस टकी मन पाए बोल्डर कुकुड़ा पिला मन पाए चंडी कुकुड़ा अरे बड़ाई कैसे मोर पाए कालिया कुकुड़ा काय दांदा रे एटा मन छि कौन बोल्डर कुकुड़ा कौन चंडी कुकुड़ा बनाई तरबे गोटा के दे गोसराई दे मारबे गोट माटे चिड़ी जैसी याद है इसका हमारी जाने याद है हमारे और साल बना कर डगल सामान दिगाल लगाई थी याद है फिलमान सब कोई दिन तक माई मंगलवार बुटकी बुधार दिन के सब लोग कहली ऐसा तो नहीं 32 तारीख दिन के हमार बांजा पिलार 21 घर सब लोग ऐसा देखा ना कहनी गाली नहीं